ขอไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ โดยความเคารพนอบนบปู๋จา ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็มาปะมาปบกั๋นในวันปุ๊ดตี้ 1 เดือนกุมภาพันธ์ พุทธศักราช 2566 ก็ได้มาปะมาปบกั๋นในพุทธศักราชใหม่ หลังจากตี้ห่างหายกั๋นไป โอ้ เป๋นเดือนเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม ตี้บ่ได้มาปะมาปบกั๋น เป๋นเดือนเหมือนกั๋น เพราะว่าติดศาสนกิจ หลายสิ่งหลายอัน ปฏิบัติธรรม โครงก๋านของมหาวิทยาลัย ก็หลายวันเหมือนกั๋นนะ ศรัทธาญาติโยม แล้วก็ติดเข้ากรรมสองตี้สามตี้ ก็เลยบ่ได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็ต้องขอสุมาอาภัยศรัทธาญาติโยม บางเตื้อก็โทรมา โอ้ ต้านอาจ๋ารย์ บ่ได้ยินได้ฟังในปุ๊ดนี้ ก็โทรมา เอา ก่อนตี้จะได้สดับรับฟังพระธรรมเตสนานะ ก็ไหว้พระก่อนเนาะ ศรัทธาญาติโยม ไหว้พระปู๋จาพระรัตนตรัย กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะ มะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ไก่เกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบ ไปกู้หนกู้แห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเผต ทุบตี้ภพตี้ปังไปหนี นางแม่ธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างข้างน้ำนาที นองกว้างต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาทัน พระพุทธังเลยจุ่งมาผายโผด อนุญาตโต้ษโผด ผู้ข้าแต๊นดินหลี นางแม่ธรณี ออกมารีดมวยผมอยู่ข้าง จักฮ้ายคายคะจังงา สับดินป๊นน้ำนาตี้ลงพัดไป ขอจ้างพายฮักตบเต้า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมือ เขินทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินทา ธัมมาอินตา สังฆาอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระลึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโม ปุทธายะ วะบังบัง โอม สวาหา ปุทโธ ปุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม ต่อไปก็จะได้สดับรับฟังพระสัทธรรมเตสนา วันนี้ก็จะได้เตสน์เตสนาธรรม ปัญหาสี่หน่อ ก็เป๋นธรรมผูกเดียวจบเนาะ ศรัทธาญาติโยมต้านตังหลาย ปัญหาสี่หน่อ ฟังแล้วก็มีคติเตื๋อนอกเตื๋อนใจ๋ เพราะฉะนั้นก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ปัญหาสี่หน่อเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะรันติ อิสิปะตะเน มิคคะเยติ สาธะโว ฟังดูราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่ในแก้วโกหงธรรม จุ่งปากั๋นสะนำจ๋ำจื้อไว้ คือมีใจ๋เล่งน้อมในธรรม จุ่งปากั๋นเว้นยังบาปกรรม อันมืดมัวดำก่ำเศร้า ต๋ามดั่งพระปุทธเจ้าได้ผ่ายแผ่เตสนาแก่สาวกะเจ้าแต๊ดีหลีในป่าอินทรีย์ ปัตตนา เมกันตายาวัน หากเป๋นกำสอนในพระบวรปุทธศาสนามาบ่ขาด เปื้อหื้อมนุษย์จาติญิงจาย และเตวดาตังหลายได้เล็งหันยังตุ๊กขเวทนาตังภายในและภายนอก อันมาปอกปันตั๋วโมฆะมืดมัว ลำบากกองตุ๊กข์หากเหลือหลาย เป๋นตุ๊กข์บ่สำบายเมื่อเกิด เกิดงอนเดือดเหมือนยามแก่ ตุ๊กข์พันแผ่เจ็บต๋าย สัมปาตุ๊กข์ตังหลายมีมาก ตุ๊กข์ขนาดว่าวูบ เป๋นตุ๊กข์เมื่อฟู่ต้านเจียรจา เป๋นตุ๊กข์แสวงหาเลี้ยงปาก เป๋นตุ๊กข์เมื่อได้พลัดพรากเสียเข้าของ เป๋นตุ๊กข์พันพ้องหาไม่ ความตุ๊กข์ไต่ติดต๋าม บ่มีตี้ดีงามไหนสักแห่ง เป๋นกองตุ๊กข์แต่งเต๋มตั๋ว ปาหื้อใจ๋มืดมัวจะหยาบ เป๋นตุ๊กข์โดยอันเลี้ยงคาบเน่าแห่งรูปขันธ์ บ่มีสัจจังมั่นเตี้ยง ฮู้ความเงี่ยงไปมา เบิดนึ่งก็มาต๋าย เบิดนึ่งก็ซ้ำก๋ายมาเกิด ลางจาติก็ผะเสริฐเป๋นดี อยู่สุขีสะอาดเป๋นเจื้อจาติก้านสันตา ลางจาติได้เกิดเป๋นคนทาริกาตุ๊กข์ยาก ก็เปื้อกรรมวิบากอันต๋นได้กระทำมา ลางจาติได้เกิดเป๋นหมูหมา ตั๋วถ่อย ลางจาติก็ได้เป๋นคนตี๋นหกมือง่อย ลางกงก้องลางคอ ก็ย้อนวิบากใจ๋คออันก๋านหยาบ บ่ตั้งอยู่ต๋ามสุภาพกองบุญ บาปจุนหนุนแสงใส ก็ย้อนไฟราคะหากไหม้เผาต๋น ก็จุ่งก้อยประก๋านอดทนยังความลำบาก ขียาอันได้เกิดมาเป๋นมนุษย์จาติ เป๋นดั่งอยู่ในกองไฟฮ้อนตังภายในและภายนอก ฮ้อนพับจอกจุกคืนวันค่ำเจ๊า ตุ๊กข์มากเล่าโดยเวียกก๋านบ่สำราญ แสนลำบากเหตุกั๋วกั๋นอยากไปโลน กิเลสจุน โดยตัณหามัดแน่นหนา บ่ฮู้หมายเป๋นเหตุหลายยุ่งยากหื้อได้ ตุ๊กข์ยากเด้งหนีบใจ๋ อุปมาดั่งกองไฟอันใหญ่มาเอาไหม้หัวอก แม่นจักสัตว์หื้อตุ๊กข์ไปไก๋ หื้อสบายเป๋นว่าง ก็ซ้ำมาไหม้บ่ออก เป๋นดั่งดาบหอกปอกใส่บ่าต๋นลง ปาหื้อนักองค์ตั๋วเก่าลำบาก แต่เล่าบ่เสร็จก็เปื้อกิเลสถมหนา ตั๋วอวิชชาตัณหาอันมาปันหื้อแน่นหนา บ่มีหว่างมาหมายผ่อนตุ๊กข์ซ้ำซ้อน แต่เล่าดั่งพระพุทธเจ้าเตสนาว่า อวิชชาเป๋นต้นเหตุหื้อเกิดกิเลสตังมวล บ่เปิงควรจักยินดี ดั่งพระกล่าวจี้เตสนาว่า รูปขันธ์มี 28 นามขันธ์เขาแวดเตียมตัน นับสังรอมกั๋นเป๋นส่วน ก็หากล้วนเป๋นปัจจขันธ์บ่เสร็จ อันว่า กิเลสอยู่อาศัยตัณหาไม่เอาโว คือว่าหูต๋าดังปากตี๋นมือขากวัดไขว่ คืออาศัยกึ๊ดรอดบ่ได้ละตอดตุ้มกาม ลวดเป๋นเจื้อกลามเกี่ยวใหญ่มัดผูกไขว่ตังตั๋ว คือใจ๋มืดมัวกระตำบาป ย้อนความโลภลากปาไปเป๋นสายใยจุงจ้อง ปาปธรรมหน่องก็กุม อวิชชาลุมมัวมืด โตสะกึ๊ดรอดบ่ได้ละตอดไว้ตุ้มกำ เป๋นดังเจื้อกลามเกี่ยวอันใหญ่ผูกมัดไขว่ตังตั๋ว ใจ๋มืดมัวตังบาป เปื้อโลภะหากปาไปเป๋นสัญใยจุงจ้อง ปาปธรรมหน่องก็กุม อวิชชาลุมหื้อมัวมืด โตสะกึ๊ดปฏิฆา เกิดความโกธาตีด่ากำหลายว่าหลายตาง โมฆะบ่เบาบางละหลาก มานะหากถือตั๋วว่ากูนี้บ่กั๋วผู้ใด อันนี้นับเข้าในพวกทิฏฐิ เปิ้นจ๋ากำดีป่อยดักอยู่ เยียะจื้นสู้ละลื่นกั๋นผู้อื่น ว่ากำค้ายก็ไหว้นาสู่ ถามหาวิจิกิจฉาสะหลัง หื้อปาดปั้งสังกา ทินะบ่ตั้งอยู่ในเปียร มีทะเบียนแฝงใฝ่ มีแต่ได้เหงาลับ อุทธัจจะใจ๋เป๋นฉบับอ่อนม้อย กุกุจจะใจ๋ถอยนักหนา อหิริกาใจ๋บ่ละอายต่อบาป อโนตตัปปะใจ๋ยุ่งยากบ่เกรงกั๋ว ตางมืดมัวฮึกถอย อิจฉาใจ๋มักขอยโยนต้าน มัจฉริยัง ใจ๋ตระหนี่บ่ฮู้ใจ๋เตตัน ปาปธรรมมากั้งบังจุงจ้อง หื้อป๊นจากห้องในโลกตังสาม หลงว่าดีว่างามผาเสริฐ สุขล้ำเลิศแห่งรูปขันธ์ หันขาวเขียวปางดำแดงเหลืองหม่น พร่ำพร้อมกวนกั๋น หากได้มาปาปกรรม บ่ฮู้หมายฮู้หลุดต๋ามออกใน สิริวิสุทธิ์เตียมมาเป๋นธรรม มาเตสนาไขว่า เอโก ปุริโส ยังมีใจ๋ปะโลผู้นึ่งไส้ มีใจ๋หาญใจ๋หาด อันพญามัจจุราชราชา หื้อไปหายังงูปิ๊ษไว้สี่ตั๋ว จึงแล่นไปสู่วันเกี่ยวกอด ลุมลานยังจายอนาถาผู้ใจ๋หาญ ผู้ปังปานตังสี่มันก็ก้อยเอามือขี้แก้ไขกั๋น งูไม้หลุดออกมันก็แล่นไปรอดเกหา คือว่าศาลาเฮือนเป่าหกหลังเล่า ย้ายกั๋นตั๋วใจ๋บ่อยู่ จึงแล่นไปสู่ฮ่มไม้โพธิ์สลาย อันว่ามีใบหนาฮ่มใหญ่เป๋นตี้ใค่ห้องนอน ลมปัดวอนใจ๋มาก มันก็หันหากลับไป ตันตาในกาละนั้นไส้ ส่วนเสนาในผู้ฉลาดแห่งพญามัจจุราชราชา จึงไปจ๋าขานหาจายหาญผู้นี้ออกจากบ่วงงูปอกปันตั๋ว บัดนี้พญาซ้ำหื้อเลยไล่ว่า สูจุ่งไปไต่ต๋ามหาพวกหมู่ข้า เสนาตังสี่ก่อนยังตวยไล่ต๋ามหา ก็มีวันนั้นแลนา ตันตา ในกาละยามนั้นยังมีนักปราชญ์ใหญ่ผู้มีปัญญา จึงมาจ๋าบอกไขแก่จายหาญผู้นั้นว่า ดูกราจายหาญเหย มึงอย่าอยู่นานเลยเจ้นลำ บัดนี้เขาซ้ำไล่ต๋ามหาเขาเลย เขาไล่เลยมาบ่จ๊า มึงจุ่งพิจารณา มึงอย่าได้ละสานอนหลับอยู่ จ๋นหายฟู่จากก๋านว่าจับยับหันบันข้า เสียงโห่ของล่าเนืองนั้น พ่องก็จักเอาเจื้อกพัน พันคอ คือได้จักเอาเป๋นข้าใจ๊ต่อหน้ากระตำก๋าน ผู้มีปัญญาญาณจึงบอกจ๋าใจ๊ใจ๋ แห่งใจ๋ผู้นั้นว่า มึงจุ่งรีบไปเวยเวย อย่าอยู่จ๋นก๋ายหมู่ จักตวยตันพ่องจักหวานศอกแป๋ พ่องจักเอาไม้เส้ไล่บุบตี๋ พ่องจักเอาดาบปายลีตัดขาด พ่องจักตื่นญาติเอาไปเป๋นข้าใจ๊ต่อหน้า เป๋นข้าป้ำเฮือนเขา ครอบครัวบ่ตันเอาลวดละไว้ แม้นคำเต๋มไต้ก็ตอดไว้ ตุ้มเสียถงเงินหูเปีย ก็สัดขว้างถงเบียตกใต้ล่างบ่ตันเอา เพราะมัวเมากั๋วโจ๋รกั๋วมันเป่าโยนยับได้ เอโก ปุริโส ส่วนจายหาญยากไร้นอนอยู่ฮ่มไม้โพธิ์สลาย ก็แล่นไปสั่นไส้อยู่บ่ได้ เลยหนีไปสู่ดงรีต้าน้ำ ฮิมฝั่งก้ำคงคา จตุตถามีสี่แห่ง อันเป๋นแหล่งน้ำขุ่นมัว ปูนดีกั๋วใจ๊จ๋า ผ่อฝั่งก้ำหน้าก็หากดูงาม บ่มีสังมาปานเปรียบได้ เป๋นเมืองไก๋ยิ่งล้ำ อยู่ก้ำหน้าสุขบาน เป๋นเมืองมหาเนรปาน มันเตี้ยงบ่ฮู้ความเงี่ยงเววนใจ๋ ผู้นั้นมันก็มีเจตนามักใฝ่เอาต๋นไปอยู่ ก็บ่เอาต๋นไปสู่ดินลี มันจึงเข้าสู่ดงรีป่าไม้ ก็ตัดเอาไม้กวงแปดเล่ม เอามาคาดเก๊นเป๋นแป บอกหื้อแผ่ไปในก๋านบันเกณฑ์ดีแล้ว ก็ขึ้นขี่แล่นพายไป อดสาหะพายไปละเล็กละน้อย บ่ปอนานเต้าใดก็เถิงฝั่งก้ำหน้า ป๊นจากโลกลาสากล เอาต๋นไปสู่โลกไปหน้า ก็มีโดยผะก๋านดังกล่าวมานี้แลนา อัฏฐังกิกะมะโก ส่วนอันว่าไม้กวงแปดเล่ม นำมาเป๋นแปข้ามน้ำกว้างวันนั้น คือหากบันไดมักกะแผดประกาศ อันอาจ๋ารย์เจ้าหากแขวดไว้เป๋นทลา อันว่าใจ๋ผู้มีปัญญานั้นเล่า คือหากมาได้ญาณสัมปยุตตังสี่ คือได้ฮู้ถ้วนถี่บ่มีมัว อันว่าโจ๋รปาโล จักมาบัดนั้น คือหากมาได้ผัวเมียลูกเต้า โจ๋รโห่ฮ้องลวนเล่า คือหากมาได้หมู่อิทธินารี อันจั้งมายีมายาเยาะเย้ยและจ้อยซอ กระตำกิริยาหาเขตอันตอดถงคำนั้น คือหากได้เจ้าภิกขุต๋นวิเศษ ลาจากเพศตอดสิกขา อันละถงเงินนั้น คือหากได้ เจ้าสามเณรอันหนีละภาคสิกออกจากวัดและภาคศาสนา มาอยู่เฮือนอันตอดถงเบียนั้น ได้คนขะหัดญิงจายตังหลาย อันมีใจ๋ฟุ้งซ่าน บ่ได้กั๋ว บ่ได้ญาณ เถิงเวรกรรมโมฆะมืดดำ ใจ๋ถอย ส่วนพวกข้าน้อยเสนาตังสี่ บ่ใจ้ของสักเล็กสักน้อย คือหากมาได้อวิชชาตัณหามานะทิฏฐิ ก็มีนัยยะประก๋านดังกล่าวมานี้แลนา โย จะปิ ยังมีจายผู้นึ่งมีต๋าตังสอง หากบอดก๋างคืนปอยสอดเล็งหัน ยามก๋างวันปอยมัวมืด เป๋นดีงืดนักหนา มันก็แป๋งข้าว่า สั่งหื้อปลูกผักใส่ ปลูกผักไฮ่และหญ้า แป๋งเฮือนเกหาหลังใหญ่ โดยใจ๋ใฝ่จมบาน ปลูกสุกสมของหวานได้หลายอันหลายสิ่ง มันก็ว่าบ้านอันนี้ม่วนแต่ยิ่ง บ่มีไพปูลปางเมื่อลูนแถมเล่า ซ้ำเจ้ามีจายแถมคนนึ่ง เป๋นใบ้ซึ่งหูหนวก มันเจี้ยงปาเอาหมู่เสนา เข้าสู่วนาแดนป่าแอ่วไล่ล่าหมู่เนื้อ ฝูงหมู่เบื่อมิกาในป่า ก็ได้ลัดล่าก๋างหน บ่ฮู้ตำบลป่ากว้าง ตุ๊กข์อ้างว้างเหลือใจ๋ ก็หลงเข้าไปสู่จุดจอด ยังบ้านคนต๋าบอดนำใส มันจึงไขฟูดต้านว่า ดูรา เจ้าเกหาบ้านหอเฮือนอาหัง อันว่าข้าหากเป๋นคนหูหนวก ต้านยามเมื่อก๋างคืนหากได้ยินความ เมื่อยามวันไผต๋ามหูแห่งข้าก็ตันก็หนวก บัดนี้ได้พลัดพรากหมู่รีป๊นมนเท หลงดงหลีปากดง ดงรีปากกว้าง ได้มาปะต้านแล้วจึงเข้ามาขออาศัยอยู่กับต้านสักหัวปี๋ ต๋ามได้ต๋ามรอด ยามนั้นคนหูหนวกและคนต๋าบอด หากได้ฟูดสอดลงหลายก๋าน จึงจวนกั๋นปลูกยังไม้ลูกหัวมันหลายอันหลายสิ่ง เขาตังสองก็มีปีติยิ่งจมบาน ต้านโตปัฏฐายา ถัดนั้นมาแถมเล่ายังมีจายกล้าหาญองอาจมีก๋ำลังเหลือขนาด บ่กั๋วภัยแม้ในก๋องไฟ มันก็เข้าอยู่ต๋ามตี้ แต่ก็หากอ้าปากบอกลมเข็ม ว่าออกไปแล้วซ้ำคืนมาเต๋มหัวอกแถมดังเก่า ต๋ามดังพระปุทธเจ้ากล่าวไว้ว่า เหมันตวาจัง วิจานะโย ปิณฑันตัง บ่ควรกล่าวกำหยาบ จักกล่าวตังบาป ก็กั๋ววิตก๋านกิ๋น เหตุว่าดวงศีลตั๋วก่อนถือบ่เตี้ยง จึงหลบหลีกเลี่ยง อ้างว่าบ่หันศีลเป๋นตั๋ว บ่หันตั๋วเป๋นศีล ได้จื้อว่ามานะกระด้างแข็ง กึกหยาบศีลธรรม บ่สลับเข้าในใจ๋ต๋น คืนคืนหนหน หลายจั๊นหลายต่อ เต้ามืนต๋าผ่อ แต่บ่ระวัง กึ๊ดอ่านปัจจุบัน อนาคตัง อันจักมาปายหน้า บ่กั๋วบ่ย้านความกิ๋นง่าย เก๋ณฑ์ต้านกล่าวว่าดวงศีลมีหลายแผนก กล่าวจ๋ำแนกออกบ่มีมัว เหมือนจะเลี้ยงงัวมีหลายตั๋ว อยู่เลี้ยงงัวหลายน้อยใหญ่ ส่วนเจ้าของมันบ่อาจเอาใจ๋ใส่ บ่จ้างเกิดจ้างไล่ ละสาเป๋นเปียธิโรคา บ่ฮู้เยียวยาสักเตื้อ 7-8 วันมาไขว้ จึงมาไล่งัว ไปกิ๋นหญ้าเบื๊อแลง แลงบึดแลงเมือ จ๋นต้านงัวปอแห้งปอผอม เหตุว่าบ่เลี้ยงตอม บ่เอาใจ๋ใส่ นับว่ากล่าวไว้ว่ากูมีหลาย บ่เมินงานนาน งัวซ้ำต๋ายผอม บ่กลางบ่เศษ ต๋ามธรรมเตสน์กล่าวไว้ กึกหากบันไดโกปาลศีล ก็หากเป๋นอาจิรกรรมติดต่ออเนจจศีลนั้นเนาะ ก็หากเหมือนกั๋น คือเอาแต่ศีล ปัจจุบันสันดวนเข้าใจ๋ว่าเป๋นความม่วนเขือกปากั๋น ว่าเขาจักถือศีลห้าวันนึ่งคืนนึ่ง เป๋นเขตกั๋นแจ้งเจตมาแล้วก็ปงศีล ไว้เสียขวงแก้วอารามกั๋นไปแผ้วรอดบ้านเฮือนต๋นแล้วก็บ่ได้กั๋วข้ามกระตำทุจริตกรรมต่างๆ คือศีลดังพ้อยลาย ปรมัตถะอธิบายมีมากกล่าวไว้ หากมีหลายว่ามีอบายเป๋นเฮือนอยู่ อันเปิ้นฟู้ตั๋วฟู้มีหลักฐานปรมัตถธรรม เป๋นพยานมันเตี้ยงบ่หลีกเลี่ยงไม่ คนกั๋นบ่เจื้อก็เสมอดังย่ำยีธรรมแห่งต๋น คำผันเผาอันนักปราชญ์เจ้ากล่าวจา ว่าแอ่วหลงเจื้อกำปาลา คนใบ้มากล่าวฟังเอาแต่ข่าวใต้เหนือ เต๋มว่าโลกเหลือต้านเจ้า แห่งพระเจ้ามุนี อันว่าศีลห้านี้หากเป๋นศีลคนคฤหัสถ์ภายนอก หมู่อุปาสกะอุปาสิกา หื้อปากั๋นฮักษา ปฏิบัติต๋ามเตียวไต่ตังน้อยใหญ่จายญิง อย่าได้เพทปัญจศีลา เป๋นคนผงแสวงหาเลี้ยงคาบ หื้อได้เว้นจากบาปห้าประก๋าน สัมมาอาชีโว คือเลี้ยงจีวิตตั๋วต๋ามสุภาพ บ่หื้อได้ขนาบราวี ต๋ามธรรมพระมุนีกล่าวไว้ว่าเป๋นนิจจศีล เป๋นอาจิณแห่งสัปปุริสชาติ เตียรย่อมฮักษา อย่าหื้อขาดจากต๋นตั๋ว โกปาลศีลและอนิจจศีลนั้นบ่เป๋นศีลแก่นมั่น เตียรย่อมปุดขาดบั่นแตง บ่ปูนดีแยงแห่งหมู่นักปราชญ์ ได้จื้อว่าศีลปุดขาด บ่เป๋นศีลแก่นมั่น สัจจังจักเอาหิริโอตตัปปัง ไปไว้ไหนเสียเล่า อุทธัจจะนั้นหากเป๋นเจื้อเผ่าเดียวกั๋น ก๋านจักปงปัญจศีลังไว้ เมื่อเป๋นวางกำอันนี้ก็อุปมา เป๋นดังคนจ้างอ้างบตี ก๋านปงกำสอนพญาเจ้าเมืองไว้เสียแล้ว มันก็แอ่วไปบุบไปตี๋ข้ามขาราวี ยังสัตว์และคนผู้น้อยใหญ่ ก๋านเปิ้นยับตั๋วมัน บ่มีโต้ษแก่มัน อันจะมันก็ว่าปงอาชญากฎหมายไว้เป๋นดังเก่า กำข้อนี้เล่านักปราชญ์เจ้าจุ่งเล็งหัน กฎหมายกับศีลก็ลางว่าเหมือนกั๋น แต่โสดอันว่าศีลห้า ก็หากเป๋นหมายแห่งโลกและกฎแห่งธรรมดา ก๋านว่าปงศีลไว้แล้วกระตำบาปว่าบ่เป๋นโต้ษ กำบทนี้โสดก็มาปูนดีงืดดีเลม อันนึ่งจะโดยศีลแห่งคฤหัสถ์ยังมีแถมแปด อันต้านแขวดตั้งไว้ จื้อว่าอุโปสถศีล หากดูงามล้ำเลิศเป๋นศีล อันประเสริฐแห่งอุปาสกะอุปาสิกา อันผู้มีปัญญาบ่ควรลาสาประมาท อย่าได้คลาดจากอัตถศีล อันพระพุทธเจ้าอนุญาตไว้ คือปากั๋นได้ฮักษาเตียวต๋าย แม่นว่าน้อยใหญ่ปานก๋าง บ่ควรละวางตุ้มเตศยังศีลดวงวิเศษเจียงคาน จุ่งปฏิบัติต๋าม คือได้เหมือนกั๋นเถิงวันศีล 8 ค่ำเดือนดับเดือนเพ็งมาไขว้ ควรสละก๋านน้อยใหญ่นานา แล้วมาฮักษากฎแขวดในองค์ศีลแปด หื้อบริสุทธิ์หมดใส อย่าหลงไหลวิดขาด อย่าคือวันศีลกาดข้ามล่วงไปได้ ปูนดีคงไขว้ บำเพ็งไปจุผู้จุ่ง ร่ำเปิงดูวันศีลว่าสังขารแห่งต๋นแก้ว อันเป๋นแล้วมีมาจุ่งพิจารณาลายเหลือแหล่ นับแต่เกิดมาได้ปะวันศีล คือเดือนนึ่งมีสี่วันศีลเป๋นทรา แม้นจักจะในปี๋เดียวมีอยู่ 48 วันศีลบ่ขาด นับขนาดต๋ามอายุสังขาร หากดูเมินนานบ่ใจ้น้อย หากมีหลายร้อยวันศีล ก๋านเฮาได้ปฏิบัติฮักษาแม้แต่เมื่อน้อย เมื่อฮู้กำคนมาจักบ่เสียเวลา ตั๋วเก่าบ่เสียเวลา ปังเป่าแม้นว่าได้ปะวันศีลแล้วเล่า ก็หากว่าได้ปบเสียเปล่าเสียดาย นับดูอายุสังขาร ก็ล่วงลับไปหลาย ตี้จักอยู่ต่อไปไปหน้า ก็บ่ฮู้เวลาอันจักต๋ายไปวันใดยามใด ใผบ่อาจกฎหมายฮู้ได้ พระแก่นไท้พุทธา จึงเตสนาไว้ว่า อัปปมาโท อย่าได้มัวประมาท หากเป๋นโอวาทโวหารมีหลายอันหลายสิ่ง บอกแจ้งแต๊ยิ่งนักหนา ตัสมาเหตุดังอั้นคนเฮาตังหลาย ควรใส่ใจ๋กึ๊ดลอดเถิงโอวาทกำสอน และปฏิบัติต๋ามไปใจ๊ใจ๋ ก็จักปันได้รอด เวียงแก้วยอดมหาเนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ญาณสัมปยุตตา นิฏฐิตา กิริยา เตสนายังญาณสัมปยุตตา ปัญหาสี่หน่อ ก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยมพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรัทธาญาติโยมก็ได้ฟังพระสัทธรรมเตสนา ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ธรรมผูกนี้ก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ยาวมากปอสมควร เฮาบ่ได้เตสน์ธรรม เจ๊าจี้เมินก็อิดเหมือนกั๋นนะ ศรัทธาญาติโยมต้านตังหลาย ใจ๊เสียง เพราะว่าตั้งแต่บ่ใค่สบายเตื้อแล้วนี่ก็ สุ้มเสียงก็บ่ปอใค่ปกติเต้าใด ศรัทธา บางเตื้อมันเป๋นเสลดเนาะ บางเตื้อก็หายใจ๋บ่ผดบ่ผิว ก็บ่ใค่ปกติ เสียงบ่ใค่ปกติเต้าใด บ่เป่งบ่ป้อย ก็ต้องขอสุมาศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตี้ได้ฟังตางอินเทอร์เน็ตก็ดี หรือว่าฟังตางก๋านไลฟ์สดก็ดี ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน มาเหลียวพอเวลาก็มีเวลาเหลืออยู่นักปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของพระธรรมเตสนา ปัญหาสี่หน่อ หื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟัง อันว่าธรรมนี้ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นก็ได้ตรัสสอนบอกหื้อเฮาต้านตังหลาย ได้หันยังกองตุ๊กข์เนี่ย คนเฮาเกิดมานี่ก็มีตึงตุ๊กข์ภายในและก็ตุ๊กข์ภายนอก บ่มีใผตี้เกิดมานี่จะปะความสุขตังหมดในชีวิต ศรัทธาญาติโยม ก็มันตึงมีตุ๊กข์เนาะ ตุ๊กข์ตึงภายใน ตุ๊กข์ภายนอก ตุ๊กข์บ่สบายยามเมื่อเกิด ใผเกิดมาแล้วใค่หัวพ่อง ศรัทธาญาติโยมต้านตังหลาย เอาเกิดมาแล้วไห้หมด ถ้าเปิ้นบ่ให้ก็ เนาะ ถ้าเฮาบ่ให้ก็ อันหมอก็ตี๋หื้อให้อะเนาะ ศรัทธาญาติโยม เฮาบ่ให้ หมอก็ตี๋หื้อให้ เพราะฉะนั้นเนี่ย ตุ๊กข์บ่สบายเมื่อเกิด ตุ๊กข์ฮ้อนเดือดเมื่อยามแก่ ตุ๊กข์ผันแปรเจ็บต๋าย มันมีตุ๊กข์อะศรัทธา ตุ๊กข์เกิด ตุ๊กข์แก่ ตุ๊กข์เจ็บ ตุ๊กข์ต๋าย มืนต๋ามาก็เป๋นตุ๊กข์อะนะ ศรัทธาญาติโยม คนเฮาเกิดมาก็เป๋นตุ๊กข์ ตุ๊กข์ตึงภายใน ตุ๊กข์ตึงภายนอก ก็คือตุ๊กข์เมื่อยามได้เซาะว่าหากิ๋นเลี้ยงปากเลี้ยงต๊อง เป๋นตุ๊กข์เมื่อได้พลัดพรากเสียข้าวเสียของ เป๋นตุ๊กข์อันเซาะหาอันใหม่ ตุ๊กข์มันก็ติดต๋ามเฮาไปตุ๊กหนตุ๊กแห่ง ตั้งแต่เจ๊าจ๋นมืด ตั้งแต่มืดจ๋นแจ้งน่ะ ศรัทธาญาติโยม มันก็มาเป๋นตุ๊กข์หมดอะ เพราะฉะนั้นเนี่ย อันนี้คือตุ๊กข์ภายนอก ถ้าตุ๊กข์ภายในนี่ ศรัทธาญาติโยม รูปขันธ์ห้าเนาะ ขันธ์ห้าของเฮาประกอบขึ้นมา ขึ้นมาเป๋นต๋นเป๋นตั๋ว ก็มาเป๋นตุ๊กข์อะ ศรัทธาญาติโยมต้านตังหลาย บางพ่องก็เกิดมาเป๋นคนหูหนวกต๋าบอด บางคนเกิดมาเป๋นคนรวย มีอันจะกิ๋น บางคนเกิดมาก็เป๋นคนตุ๊กข์คนยาก ก็เพราะอะหยัง ก็เพราะกรรมวิบากตี้เฮาได้กระตำมาตั้งแต่จาติก่อนนี่ ลางจาติเฮาก็ได้เกิดมาเป๋นหมูเป๋นหมาเป๋นสัตว์สิ่งหิ่งห้อย ลางจาติเกิดมาก็เป๋นคน บางจาติเกิดมาก็เป๋นคนปกติ บางจาติเกิดมาก็เป๋นคนแข้งคดขาขอ เป๋นคนหลังงอ เป๋นง่อยเปี้ยเสียขา ก็ย้อนว่าวิบากในจาติก่อนๆ ตี้เฮาได้กระตำมา เพราะฉะนั้นเมื่อเฮาเกิดมาในจาตินี้นี่ เฮาเกิดมาเป๋นคนครบองค์ 32 เฮาก็สมควรตี้จะกระตำบำเพ็งไป ศรัทธาญาติโยม เนาะ กระตำบำเพ็งไป บุญเฮาก็หาบ บาปเฮาก็ดีละเนาะ ศรัทธาญาติโยม อันใดตี้เป๋นบุญเฮาก็หาบเอา มันตึงบ่ใจ้หนักหรอก อันใดตี้เป๋นบาปก็หื้อละไว้ จะไปหื้อได้แบกไปในจาติหน้า เพราะฉะนั้นเมื่อเฮาได้เกิดมาเป๋นคนเนี่ย เกิดมาก็ เมื่อมีความตุ๊กข์แล้วก็มีความฮ้อนความไหม้อะ ศรัทธาญาติโยม มันตุ๊กข์มันก็ตึงฮ้อนเนาะ ก็เปรียบเหมือนก๋องไฟ พระพุทธเจ้านี่เปรียบความตุ๊กข์ไว้นี่ เหมือนกับก๋องไฟ ก๋องไฟนี่มันฮ้อนตึงในและฮ้อนตึงนอกหรอก ศรัทธาญาติโยม ในก๋องไฟมันก็ฮ้อน อยู่ตางนอกมันก็ฮ้อน ฮ้อนตึงวันตึงวันเนี่ย บ่มีไฟตี้ไหน ก๋องไฟนี่เย็นนิ่มเมีย ศรัทธาญาติโยม เพราะฉะนั้นนี่ เฮาได้เกิดมาแล้วก็มีความตุ๊กข์มาแต่งอกแต่งใจ๋ ตุ๊กข์นี่มันติดต๋ามตวยเฮาไป พุทธเจ้าว่า อันใดตี้มันเป๋นตุ๊กข์ก็เพราะอวิชชา อวิชชาความบ่ฮู้ ศรัทธาญาติโยมตังหลาย อวิชชาความบ่ฮู้นี่มันมาปิดบังนะ ปิดบังหู ปิดบังต๋า บ่หื้อเฮาได้หันแสงสว่าง มีโลภะ โทสะ โมหะ อยู่ในจิตในใจ๋น่ะ มีความโลภ ความโกรธ ความหลง ตึงวันตึงวันนี่ ตี้เฮาเป๋นตุ๊กข์ก็เพราะว่าความโลภ ความโกรธ ความหลง ความโลภก็คือว่า เฮาก็ใค่ได้ใค่มีเนาะ หันเปิ้นมีก็ใค่ได้น่ะ ศรัทธาญาติโยม หันเปิ้นมีก็ใค่ได้ ซื้อหวยซื้อแชร์ เล่นก๋านพนันก็เพราะอะหยัง ก็เพราะความโลภน่ะ ศรัทธาญาติโยม ก็เพราะความโลภ โลภอยากจะหื้อมั่งหื้อมีเหมือนเปิ้น อยากจะหื้อรวยเหมือนเปิ้น อยากจะมีรถขับรถขี่เหมือนเปิ้น ก็เป๋นตุ๊กข์อะ ศรัทธาญาติโยม ถ้าเฮาบ่มีความพอดีนี่ก็เป๋นตุ๊กข์นะ อันนี้ตุ๊กข์เพราะความโลภ ตุ๊กข์เพราะความโกรธเนาะ หันก่อในข่าว ศรัทธาญาติโยม บุบกั๋น ตี๋กั๋น ฟันกั๋น แตงกั๋น ยิงกั๋นต๋ายตึงวันตึงวันน่ะ ก็เพราะอะหยัง ก็เพราะว่าความโกรธอะ ศรัทธาญาติโยม เนาะ เพราะความโกรธ แล้วก็ความหลง บางเตื้อเฮาหันละเอ็กละอ่อน มีหั้นข่าวกั๋นเนาะ ตี้ละอ่อน 18 โดนละอ่อน 13 ยิงต๋ายอะ เออ ก็เพราะว่าความหลงไปลู่อัน ไปลู่แฟนกั๋นเนาะ ไปลู่เป๋นแฟนกั๋น เออ เนี่ย ศรัทธาญาติโยม เฮานี่ก็เกิดมาก็มีความเป๋นตุ๊กข์นะ เนาะ เกิดมาก็มีความเป๋นตุ๊กข์ ตุ๊กข์ยามเมื่อเกิด ตุ๊กข์ยามเมื่อโลภ ความโกรธ ความหลง เกิดมาก็เป๋นตุ๊กข์ไปหมดอะ ศรัทธาญาติโยม เออ เมื่อเฮามันเกิดขึ้นมาแล้วเนี่ย ความเจ็บความต๋ายมันก็เป๋นธรรมดาเนาะ ศรัทธาญาติโยม พญามัจจุราชก็หากไล่เฮาไปตึงวันตึงวัน เฮาจะต๋ายเมื่อใดบ่ฮู้ อย่างต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้อู้เฮาว่า วันพรุ่งนี้เฮาจะมีโอกาสหันตะวันก่อ ตื่นขึ้นมาเฮาจะมีโอกาสหันตะวันก่อ เฮาบ่สามารถจะบอกได้นะ ศรัทธาญาติโยมต้านตังหลาย ในธรรมนี้เปิ้นก็ได้เตสน์ในสิริวิสูตรนี่ ได้เตสน์ว่ามีจายคนนึ่ง มีใจ๋ขาดใจ๋หาญ อันพญามัจจุราชราชาหื้อไปหายังงูปิ๊ษไว้สี่ตั๋ว มันก็แล่นไปเนาะ ไปแล่นไปเซาะ แล่นไปเซาะไปหามา จายอนาถาผู้ใจ๋หาญก็ผู้ปังปานตังสี่ มันก็ก้อยเอามือกี้แกะไขกั๋นงูไม้หลุดออก มันก็แล่นไปลอดเกหา คือว่าศาลาเฮือนเป่าหกหลังเล่าใยกั๋น ตั๋วจายมันบ่อยู่ จึงแล่นไปสู่ฮ่มไม้โพธิ์สะไหล ไปแกะเอางูแล้ว มันหวั่นออกไปแล้ว มันก็ล่นไปยังเฮือน เฮือนอันเป่าอันว้างหกหลัง แล้วมันก็บ่ได้อยู่เฮือนหั้นนะ ศรัทธาญาติโยมต้านตังหลาย มันก็ล่นไปสู่ฮ่มเก๊าไม้ อันมีใบอันหนาฮ่มใหญ่เป๋นตี้ใค่ห้องนอน ลมปั๊ดวอนใจ๋มาก มันก็อยู่หั้นหากหลับไป ลมปั๊ดว้อยเนาะ เย็นมาว้อย ว้อย ว้อยอะ ศรัทธาญาติโยม มันก็เลยม้อยหลับไปเหีย แล้วก็มีเสนาแห่งพญามัจจุราช มันก็ไปถามไปเซาะหาจายคนนั้นว่ามันหนีไปตี้ไหนเนาะ หนีไปตี้ไหน อยู่ตางใด คนตังหลายก็เลยว่า โอ้ ข้านี่ก็บ่ฮู้ว่ามันหนีไปตี้ไหน ข้าก็ยังเซาะอันไล่หามันอยู่นะ นักปราชญ์ มีนักปราชญ์คนนึ่งก็มาปะใจ๋จายคนนั้น ก็มาบอกว่า โอ้ จายเหย สูจุ่งหนีไป บ่าเดี่ยวนี้เขาไล่ตวยมานะ บ่านี้เขาไล่ตวยมาจะมาติดก้นนี่แล้ว เออ จะมาติด จะมาเถิงนี่แล้วนะ จุ่งเข้าใจ๋หนีไป สูจะไปฟั่งหลับฟั่งนอนเตื้อนี่ เขานี่ได้อู้จ๋ากั๋นว่าเขาจะจับ เขาจะยับนี่ หื้อมึงนี่นะ เอาไปจับแล้วยับแล้วก็ไปอั้นฆ่าไปฟันไปแตง บางพ่องก็จะเอาเจื้อกเก๊นคอหื้อต๋าย บางพ่องก็จะเอาไปเป๋นข้าใจ๊กระตำก๋านนะ ไป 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 เข้าใจ๋หนีไป ว่าเข้าใจ๋ไป เข้าใจ๋ไป โจ๋รหากไล่เลยตันน่ะ ศรัทธาญาติโยม จายคนนั้นก็นอนอยู่หั้นเนาะ นอนอยู่หั้นแล้วก็บ่ได้หนี ศรัทธาญาติโยมต้านตังหลาย ก็ได้หนีไปเนาะ อยู่บ่ได้ก็เลยหนีไปสู่แม่น้ำกงกา มีจตุตถาสี่แห่ง อันเป๋นแหล่งน้ำขุ่นมัวปูนดีกวดใจ้จ้า ผ่อกำฟังนาคหากดูงาม แล้วก็เอาไม้กวงเนี่ย ศรัทธาญาติโยมต้านตังหลาย เอาไม้กวงแปดเล่มมามัดเก๊น เอาเป๋นแปขี่ข้ามแม่น้ำนั้นไปจ๋นเถิงฝั่งก้ำหน้า ได้หนีรอดเนาะ ได้หนีรอด นักปราชญ์ครูบาอาจ๋ารย์เปิ้นก็ได้กล่าวว่า ไม้แปดเล่มตี้จายคนนั้นเอามามัดเป๋นแปขี่ข้ามนั้น ข้ามน้ำไปสู่โลก ไปสู่ฝั่งก้ำหน้า ก็คือว่าอริยมรรคเนาะ ก็คือมรรคแปดนั่นน่ะ ศรัทธาญาติโยมต้านตังหลาย ตี้เฮาได้สวดธรรมจักรกัปปวัตตนสูตรเนี่ย ตางเดินแปดเส้นน่ะ ตางเดินแปดเส้น คืออริยมรรคแปดประก๋าน ถ้าเฮาเป๋นเดินตางสายก๋างเนาะ ถ้าเฮาเดินตางสายก๋างนี้ได้นะ จะได้รอด ฝั่งลายหน้าตี้มันมีความสุขนั่นก็คือมหานิรปาน น้ำนั่นก็คือโอฆะวัฏฏะสงสารตี้จะต้องเวียนต๋ายเวียนเกิด พญามัจจุราชก็กับเสนามารก็คือว่าความต๋ายความเจ็บน่ะ ตี้จะมาไล่น่ะ ตี้จะมาไล่ตวยเฮาไปตึงวันตึงวัน ถ้าเฮาตวยต๋ามเส้นตางแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้วางไว้นี่ ก็คือมรรคแปดประก๋านเนี่ย เฮาก็จะได้ไปเถิงฝั่งก้ำหน้าคือมหานิรปาน เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลายได้ยินได้ฟังแล้วก็กึ๊ดระนึกเถิงเฮาได้เดินตางสายก๋างเนาะ เฮาได้ตี้จะได้หนีเนาะ ยังความเกิด ความแก่ ความเจ็บ ความต๋าย จะได้หนีไปสู่ฝั่งก้ำหน้าคือมหานิรปาน บ่ต้องมาเวียนต๋ายเวียนเกิดแถมแล้ว ศรัทธาญาติโยมต้านตังหลาย แล้วก็เปิ้นก็ได้กล่าวเถิงว่า อันว่าญาณสัมปยุตตังสี่นี่ ศรัทธาญาติโยม โจ๋รนี่ ตี้โจ๋รปาโลตี้จักมา ตี้ตวยหลังมา คือหากมาได้ผัวได้เมียลูกเต้า โจ๋รโห่ฮ้องนี่ก็คือหากมาได้หมู่อิตถีนารี อันจั้งมามีมายาได้มาจ๊อยมาซอหื้อเฮานี่ได้หลงอยู่ใน ต้องขออภัย ได้มาหลงหื้อ มาหลงหื้อเฮาอยู่ใน มาหลงอยู่ในโลกเนาะ ศรัทธาญาติโยม แล้วก็คนใดตี้มาตอดถงคำเนาะ ได้มาตอดถงคำก็คือว่า เหมือนเจ้าภิกขุต๋นวิเศษ อันได้ลาเปศสิกขา เหมือนกับตุ๊เจ้าได้สิกไป ได้อยู่ในผ้าเหลืองแล้วก็สิกไป เหมือนกับว่าคนเฮาได้ตอดถงคำไว้ อันได้ตอดถงเงินละถงเงินไว้ คือหากมาได้สามเณร ได้หนีเสียจากวัดจากวา พรากจากศาสนามาสู่เฮือน อันตอดถงเบี้ยก็ได้แก่คนคฤหัสถ์ตังหลาย มีใจ๋ฟุ้งซ่าน บ่กั๋วยังเวร บ่กั๋วยังกรรม ส่วนพวกข้าน้อยเสนาตังสี่ บ่ ก็คือว่ามาได้คืออวิชชา ตัณหา มานะ ทิฏฐิ อันนี้ก็เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นได้ก้อนไก๊มาสอนเฮาต้านตังหลายนะ ศรัทธาญาติโยม มาสอนเฮาต้านตังหลายหื้อได้ฮู้ เพราะฉะนั้นนี่ ถ้าเฮาได้ป๊นเนาะ ได้ป๊นจากโลกนี้ไปสู่โลกหน้า ก็หื้อมีความละอายนะ มีความละอาย มีความเกรงกั๋วต่อบาป จะไปกระตำบาปในศรัทธาญาติโยม และเปิ้นก็ได้กล่าวเถิงว่าคนเฮานั้นนี่เกิดมาปบปะใส่พระพุทธศาสนา ก็หื้อมีศีลเนาะ ศีลแปลว่าปกติ ศีลห้า ศีลแปดเนาะ ศรัทธาญาติโยมต้านตังหลาย อย่างน้อยคนเฮาเกิดมาเป๋นมนุษย์ มาจวบปบใส่พระพุทธศาสนาแห่งพระสมณโคดมในศรัทธาญาติโยม ในพุทธเจ้าตี้เฮาได้กราบได้ไหว้ได้สานี่ก็อย่างน้อยก็หื้อมีศีลห้า ปา อะ กา มุ สุ นี่ศีลห้าเนาะ มีศีลห้าอยู่ในจิตในใจ๋ ศรัทธาญาติโยมต้านตังหลาย ปา อะ กา มุ สุ เมื่อเถิงวันพระวันศีลมานี่ เดือนนึ่งก็มีอยู่สี่เตื้อ ปี๋นึ่งก็จะมีอยู่ 48 เตื้อ เฮาลองนับผ่อลูศรัทธาญาติโยม ว่าเฮาเกิดมาอายุสังขารมาจ๋นเถิงปัจจุบันนี่ เฮาผ่านวันศีลมากี่เตื้อแล้ว และเฮาเกยได้ไปไหว้พระ ไปใส่บาตร ไปถือศีลถือปอนก่อ ศรัทธาญาติโยมต้านตังหลาย ว่าเฮาได้ไปครบตึงวันศีลวะ โอ้ ศรัทธาญาติโยมก็บ่ครบนาเนาะ ศรัทธา มันก็บ่ครบอะ แต่ แต่ว่าเฮานี่ก็อย่างน้อยก็ เดือนไหนก็เดือนดับเดือนเป็งก็ไปไหนเหียสองเตื้อก็มีปัญหากั๋นเนาะ ศรัทธา เพราะฉะนั้นนี่เฮามีศีลห้า บางพ่องนี่อย่างในธรรมนี่เปิ้นว่าเนี่ย กึ๊ดว่าเฮาฮับศีลแล้ว เฮาออกจากวัดจากวามาเฮาก็ปลงศีล เฮาก็ปลงศีลไว้ในวัดในวา ปิ๊กไปบ้านก็ไปกระตำผิดศีลเนาะ ไปบุบสัตว์สิ่งหิ่งห้อย ไปฆ่าสัตว์สิ่งหิ่งห้อย ไปจุไล่หลอกลวงเปิ้น ไปอันเล่นจู้สู่ผัวเมีย ไปจุไปหลอก ไปดื่มสุรายาเมา ปลงศีลไว้ว่า โอ้ ข้าปลงแล้ว ข้าบ่ได้เอาศีลมาตวย มันตึงบ่เป๋นบาป มันก็เหมือนกับโต้ษเนี่ย ศรัทธาญาติโยม เหมือนกับโต้ษในบ้านเมือง ถ้าเฮากระตำผิดแล้วนี่ เฮาก็กึ๊ดว่า โอ้ ข้าเอาของคืนไปละลูก ข้าปลงคืนไปแล้ว ข้าสุมาเหตุตี้ข้าได้กระตำผิดนี่ มันเลยบ่ผิดกฎหมาย มันบ่ใจ้อย่างอั้น ศรัทธาญาติโยมต้านตังหลาย ศีลนี่ มันบ่ใจ้ปลงได้หรอก ศรัทธาญาติโยม แต่ว่าไปต่อได้ เฮาผิดข้อนึ่ง ข้อสอง ข้อสาม ข้อสี่ ข้อห้า ผิดข้อใดข้อนึ่ง เฮาก็ไปต่อสมาทานเอา อันนี้ก็บ่ใจ้ปลงหรอก ไปต่อได้ เพราะฉะนั้นนี่ เมื่อเฮาได้มาเป๋นมนุษย์ มาปบปะใส่พระพุทธศาสนานี่ ก็หื้อมีศีลเนาะ ศีลห้า แต่ถ้าเฮามีความตั้งมั่นในจิตในใจ๋ แต๋มวันพระวันศีล เฮาก็ไปถืออุโบสถศีล คือศีลแปด ศรัทธาญาติโยมไปนอนวัดนอนวา ตั้งใจ๋สมาทานว่า เฮานี่จะ คือวันกับคืนนึ่งนี่จะสมาทานศีลแปดเนาะ สมาทานศีลแปด นอนวัดนอนวา ถือความบริสุทธิ์หมดใส เปื้อตี้จะได้เป๋นหนตาง เผี้ยวถางหนตางไปสู่ยังโลกปายหน้า อันนี้ก็ถือว่าเฮาต้านตังหลายนี่ ได้เกิดมาเป๋นมนุษย์ มีความปกติ มีความบริสุทธิ์ในจิตในใจ๋ เพราะฉะนั้นเฮาเป๋นจาวพุทธ โดยเฉพาะจาวพุทธล้านนาเฮานี่ก็ แต่ละวัดแต่ละวา แม้ว่าจะอันออกวาสาแล้วก็ยังไปวัดไปวาเหมือนเก่าเนาะ บางวัดก็ไปกู้ศีลกู้ศีล บ่ว่าจะเป๋นศีลเดือนแฮมเดือนขึ้น 8 ค่ำ 15 ค่ำ เดือนดับเดือนเป็ง ศรัทธาญาติโยมบางวัดก็ไปกู้วันศีลบ่ขาดเนาะ แต่บางวัดเปิ้นก็ บางตี้ก็ออกวาสาลาพระเจ้าแล้ว บ่มาแล้ว ปู้นเนาะ เข้าวาสามาได้ ปู้นเนาะ ก็ได้จึงไปวัดกั๋น ก็อยู่ตี้ว่าบ้านใดเมืองใด ฮีตใผฮอยมันอย่างอั้นน่ะเนาะ ศรัทธาญาติโยมต้านตังหลายก็บ่ว่ากั๋น อันนี้ก็ได้อู้ได้จ๋าหื้อศรัทธาญาติโยมต้านตังหลาย ก็เป๋นธรรมปกิณณกะเนาะ ธรรมปกิณณกะ หื้อศรัทธาญาติโยมได้สดับฮับฟัง แล้วก็นำไปพินิจพิจารณา นำไปประพฤติใจ๊ในชีวิตประจ๋ำวัน นี่ก็อู้ก็จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นเนาะ ได้สดับฮับฟังกั๋น เอาละ ศรัทธาญาติโยม มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่แถม 20 กว่านาทีเนาะ 20 กว่านาที ก็จะเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมา ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว โทรมาได้เลยเนาะ ศรัทธาญาติโยม โทรมาได้เลย ก็โทรมาตี้เบอร์โทรศัพท์ โทรมาอู้ โทรมาจ๋า โทรมาสนทนากั๋น บ่ได้อู้กั๋นเป๋นเดือนปู้นนา ศรัทธาญาติโยม อ้าว โทรมา โทรมา 0865878177 เอา ฮับสาย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา ชัดเจนดีเนาะ เจ้า หายกั๋นไปจั๊นเมินเนาะ โอ้ เมินกะจะเป๋นฮิมเดือนปู้นนา ง่อมบ่เถาะ เออ ง่อมหากั๋นน่ะเนาะ เจ้า ฟังเมื่อแต่เจ๊าแล้วเนาะ เจ้า ตั้งแต่แรกเลยเจ้า โอ้ ดีแล้ว ดีแล้ว ฟังเป๋นกู้เป๋นกีมกั๋นไป เจ้า กราบไหว้สาเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินนะเจ้า แม่อุ๊ยอิน โอ้ บ่ได้ปะกั๋นเมินนี่ ว่า แม่อุ๊ยก็กึ๊ดว่าท่านพระครูไปจากต่างประเทศ แต่ก้าได้ยินหลายพูดไอ้เนาะ คันฟังหาเซาะหา ว่าจะโทรหาว่า แต่ว่าท่านพระครูบ่สบายกา เออ ก็มันมีเป๋นหว่าง อากาศมันเปลี่ยนแปลงเนาะ เจ้า ท่านพระครูไออะ เอาขิงดิบเนี่ย เอาขิงดิบปุ๊บๆ ใส่น้ำอุ่นน้ำร้อนกิ๋นนะ หายได้หมด ท่านพระครู เออ เมื่อวันก็กิ๋นพ่อง เออ ชัดเจนดีเนาะ อยู่สะเมิง เจ้า แม่อุ๊ยฟังตี้อันแดนดินถิ่นล้านนา ชัดเจนอยู่เจ้า สาธุโมทนานะอุ๊ยเน่อ เจ้า ไหว้สาเจ้า สาธุ อ๋อ 0865878177 0865878177 เจริญปอน กราบไหว้สาครับ มาแล้ว มาแล้ว เมืองฝาง โอ้ บ่ได้ฟังท่านพระครูมาหลายเดือนหลายวัน มันกึ๊ดเติงหาขนาดเน่อ เอา ก็กึ๊ดเติงหาเหมือนกั๋น แต่ก๋านมันจ๋ำเป๋นเฮาเฮ้ย เออ โอ้ รักษาสุขภาพของเน่อ ท่านพระครูเน่อ หนาวมากแล้วนะ นะกะ เย็นมาบางวันก็ฮ้อนนี่เนาะ ครับผม ก็เกิดมาว่าจะมาจ้วยป้อจ้วยแม่ ก็ตกก้นสะดุ้งเลย บ่ได้ฮู้ ถงเงินถงคำไว้ไหน บ่ฮู้ไหน ลืมไปแซบอะ เออ เอาไปละไว้ไหนฮู้เนาะ เออ ตกก้นไห้สะดุ้งเลย ลืมไปหาไว้ไหนฮู้ นั่นนะกะ ครับผม กราบไหว้สาท่านพระครูเน่อ เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ สาธุ โมทนา เออ เอาถุงเงินถุงคำสะดุ้งอะเนาะ เออ อ้าว ฮับสาย เจริญปอน นมัสการเจ้า จากตี้ไหน ตี้ไหนก่อแม่ หนองแฝก แม่ดารา หนองแฝก สารภีนี่เนาะ เจ้า นั่นกะ โอ้ ต้านก็เทศน์ม่วนเน่อ อัน 30 ตั๊ดตะกี้แม่นก่อเจ้า เออ ตะกี้ก็แม่นแล้ว บารมีเก้าจั๊น เออ เก้าจั๊น สาธุ สาธุ พระปัญญาบารมี 30 ตั๊ด สาธุ พระปัญญาบารมี วัดแวดล้อม อุ้ย ม่วนเน่อ เออ ม่วนดี แม่ก็หัง ฟังแล้วก็ม่วนแต๊ เนี่ย โอ้ เปิ้นมาเผยแพร่ต้องมาตะก่อนเนาะ ข้าเจ้าก็ โอ้ ลูกประถมอะ ว่าได้ บัดนี้เปิ้น 80 เป๋นของเก่าโบราณเนาะ เขียนสมัยครูบามาแล้ว นะ โอ้ ม่วนแต๊เน่อต้านเน่อ เฮาก็จ๋ำได้ของเนี่ยอันน่ะ แต่ว่าเปิ้นฟัง ฟังแล้วเฮาก็ตึงม่วนอกม่วนใจ๋ ป้องกั๋นหลายอย่างเนาะต้านเนาะ กะป้องกั๋นไป เป๋นตี้ระลึกนึกเถิงเอาเนาะ แม่นละ ม่วนแต๊ ม่วนว่าต้านก็เทศน์ม่วนเนาะ เมินนั้นต้านบ่มา มาออกเนาะ โอ้ หลายเมินกะ หลายปุ๊ดเหมือนกั๋นนะ เออ ก๋านสะปะยัง เออ ฮักษาเนื้อฮักษาตั๋วไป เจ็บไข้ได้ป่วยนักเน่อ เทศน์ม่วน มาบ้านมาจองก็เป๋นสิริมงคลของบ้านเฮา เนี่ย ก็ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า ตุ๊ฟังเน่อ ฟังกู้ต๋นกู้องค์อะ ฟังนะ สาธุโมทนา สาธุ สาธุ ขอต้านเจริญเจริญเน่อ สาธุ อ้าว ฮับสาย เจริญปอน นมัสการค่ะ ต้านพระครู จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ ดอยน้อยสันทราย ค่ะ ฟังอยู่ค่ะ รักษาสุขภาพด้วยนะคะ ต้านพระครู เหมือนกั๋น เหมือนกั๋น เออ อากาศเปลี่ยนแปลงค่ะ นั่นน่ะกะ บึดฮ้อน บึดหนาว ค่ะ ฟังตั้งแต่สวดมนต์มาแล้วค่ะ โอ้ ได้สวดมนต์ ฟังแต่เจ๊าแล้ว ค่ะ ค่ะ สาธุ นมัสการค่ะ โมทนา ต้านพระครู เป็นกำลังใจให้นะคะ สาธุ อ้าว มีก็เข้ามา ศรัทธาญาติโยม 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋ามไหว้พระโดยต้านพระครูมาตั้งแต่เจ๊า ได้ฟังธรรมแล้ว ธรรมกั๋นยาวเลยเนาะ โอ้ ได้ติดต๋ามต้านพระครูมาตั้งแต่เจ๊าแล้วเน่อเจ้า วันนี้ก็มีบุญแถมวันนึ่ง ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเจ้า ติดต๋ามตลอดเน่อต้านพระครูเจ้า สาธุโมทนา จ้า ขอฮักษาสุขภาพตวยเน่อต้านพระครูเจ้า สาธุ สา สาธุ สาธุเจ้า เออ ก็ตั้งแต่ขึ้นเลข 3 มานี่นะ ศรัทธาญาติโยมต้านตังหลาย ปึ๊ดเป๋นนึ่ง เป๋นนึ่ง เออ เออ ก็นั่นเป๋นธรรมดาของสังขารเนาะ เออ เฮาก็บ่จ้างจะว่ามัน เฮาก็บ่จะใค่หื้อมันเป๋นหยังอะ แต่มันก็ เออ เป๋นก็คนเดียวมัน ก็ต๋ามอายุสังขารน่ะเนาะ อ้าว ฮับสาย ฮับสาย เจริญปอน นมัสก๋านเจ้า จากตี้ไหน เจ้า อยู่หนองไคร้ หนองตองเจ้า โอ้ หนองไคร้ หนองตองนี่บ่ดาย เจ้า โอ้ เจ้าฟัง ตื่นมาก็เปิดฟัง ม่วนอกม่วนใจ๋ เมื่อวานก็เปิด วันค่ำมาค่ำ โอ้ ดีแล้ว เอาธรรมะเป๋นตี้จั้งตี้เปิ้งเน่อ ได้ใจ๋เนาะ เออ เกิดมาก็กิ๋นๆ ตานๆ เนี่ยเนาะ โอ้ ดีแล้วกะ ว่าบ่ได้ก็ฮู้อย่าง เอาฟังแล้วก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ดีแล้ว ดีแล้ว ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า นมัสก๋านเจ้า สาธุ สบายสุขสบายดีนะเจ้า สาธุ 0865878177 เจริญปอน สวัสดีเจ้า ฟังอยู่เจ้า ติดต๋าม โทรจากตี้ไหนแม่ สวดปามี 30 ทัศเจ้า แม่โทรจากตี้ไหน ดอยสะเก็ด ลานเจ้า ดอยสะเก็ดเนาะ ลานเจ้า ชัดเจนดีเนาะ เจ้า เจ้า ฟังติดต๋ามบุญแต่ตี้ได้ฟัง โอ้ ดีแล้ว ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า สาธุ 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 อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ ตัดแก้ว ป่าไม้แดง ดอยสะเก็ด เจียงใหม่เน่อเจ้า โอ้ วันนี้ดอยสะเก็ดนี่ มาแฮงเน่อวันนี้นะ มันอั้น บ่ได้ยินเสียงมาหลายเมินแล้ว แม่ก็วันนี้ก็ตื่นขึ้นมาต๋อนตี 2 ก็ฮะ แล้วแม่ก็เลยนอนบ่หลับ ก็เลยบ่ได้หลับ ก็เลยลุกขึ้นมาหุงข้าวต้มน้ำอะหยังเหีย ก็เลยมาจับใส่รายก๋านพอดีเนาะ เจ้า ก็เลยฟัง แต่ว่า เอ๊ะ อันนี้เสียงนี้มันคุ้นหูนะ แต่มันบ่เกย มันบ่ได้ยินมาหลายวันแล้วเนาะ แม่ก็ฟัง ฟังก็ฟัง เออ บ่กองเบอร์โทรแม่ก็กดดูว่า อ้อ เพราะแม่อั้นเมมไว้ว่า พระครูวันพุธ แม่จะเมมไว้อย่างตี้ เออ บ่ได้มาปะกั๋นหลายปู๊ดเลยเนาะ เจ้า ดูแลสุขภาพตั๋วเองหื้อดีนะคะ สาธุโมทนา ก็หมู่นี้มันอากาศมันฮ้อนๆ หนาวๆ นั่นนะกะ แม่ได้ยินเสียงกระแอมกระไอมา แม่ว่า กิ๋นน้ำฮ้อน กิ๋นน้ำมะนาวตวยพ่อง จิบน้ำฮ้อน จิบเอาน้ำมะนาว ถ้ามีมะนาวก็บีบน้ำมะนาวใส่เกลือป่นเหียหน่อยนึ่ง แล้วก็เอาน้ำอุ่นใส่ แล้วก็ แต่ดีตี้สุดอะคือหื้อฉันน้ำอุ่นๆ น่ะค่ะ ทุกวันนี้แม่ก็อั้นนะ แม่ก็มะนาว น้ำมะนาว น้ำมะกรูด เกลือป่น น้ำอุ่นเนี่ย แม่ก็เป๋นอย่างเงี้ย แม่ก็กิ๋นทุกวันน่ะค่ะ มันเป๋นแต่อากาศเนาะ เออ บึดฮ้อนบึด หนาว เจ้า มันเป๋นตี้อากาศ แต่แม่เห็นต้าน แม่ได้ยินเสียงต้านตั้งแต่อู้มาเนี่ย ต๋อนเต้นหาบ่เป๋นหยังนะ ต๋อนอู้มาเนี่ย เดี๋ยวก็ เนี่ย เออ แม่ว่า ถ้าจะฟังมาฟังเสียงแล้วเสียงบ่ค่อยดีแล้ว ดูแลสุขภาพตั๋วเองตวยนะคะ สาธุ เป๋นห่วงนะ โมทนา เจ้า ไหว้สาเจ้า เออ ต๋อนเตศน์แล้วอั้น มันใจ๊เสียง เออ เตศน์มันใจ๊เสียงแล้วก็ มันเลยแหบไปหาศรัทธาญาติโยมต้านตังหลาย มันใจ๊เสียงเตศน์หนักเนาะ แล้วมันเตศน์มาเจ๊าบ่ตวยนะ เสียงบ่ใค่เปล่งใค่ป่อย ถ้าหากเตศน์มาขวายเนี่ยก็ โอ้ ก็สู้อยู่นะ ถ้าเตศน์เมื่อเจ๊านี่ เสียงก็ตึงใค่เป่งใค่ป่อยเต้าใด เอา ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู ฟังอยู่ไหมเจ้า โยมแม่โทรมาจากบ้านห้วยกานเจ้า ห้วยกาน โยมแม่สายทองเนาะ เจ้า แม่นแล้วเจ้า ฟังแต่ต้นมาแล้วเจ้า ชัดเจนดี 98.75 นี่เจ้า เอา ฟังห้วยตองสักเนาะ เจ้า สาธุโมทนา ให้ก๋ำลังใจ๋ต้านพระครูนะ สาธุ สาธุ เจ้า 0865878177 0865878177 เจริญปอน กราบนมัสการครับ จากตี้ไหน มาจากพี่น้องปกาเกอะญอ ตำบลบ้านปวง อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับ โอ้ ผม บ้านปวง บ้านปวง ทุ่งหัวช้าง ครับผม ฟังเสียงธรรมก็เสียงม่วนดีนะครับ ม่วนดีเนาะ ฟังแต่เจ๊าละก้า ป้อออก ครับผม ฟังแต่ตี 3 นะครับ โอ้ ฟังมาเริ่มต้นเลยเนาะ ครับผม ขอหื้อต้านฮักษาสุขภาพด้วยนะครับ สาธุ ต้มน้ำขิงแล้วใส่เกลือสักหน่อย แล้วก็หล่อลื่นคอ แล้วก็หื้อบึดก่อน จะไปเซาะมาก่อนนี่ ถ้าผมมีก็จะ ถ้าผมมีก็ ถ้าส่งไปนี่ก็ได้อยู่ละ ก็ได้อยู่ เดี๋ยวถ้าจะได้ก็จะติดต่อไป ได้ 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 ครับ สาธุ ผม โมทนาเน่อ ยินดีครับ ยินดีครับ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน เจ้า เป๋นหยังมันนานหาย เจ้า เฒ่ามาเยียะนะ โอ้ บ่าเดี่ยวนี้มันนักแก่นะดะ โอ้ เป๋นหวัดน้อยเดียวก็ โอ้ หูหายสักตื่น ก็นั่นเนาะ กับอากาศมันหนาว หนาว ฮ้อน ฮ้อนเนี่ยนะ เนี่ย บึดเป๋นนึ่ง บึดเป๋นนึ่งเนาะ บึดเย็น บึดฮ้อน ชัดเจนดีนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน ฟังอยู่เน่อ บ้านนันทาราม อำเภอฝางเจ้า นันทาราม เสียงถ่านเทศน์มาเมินแล้วเนาะ โอ้ หลายปุ๊ดอะกา บ่ได้ปะกั๋นนี่ ใส่หม้อเลย ใส่หม้อน้ำฮ้อนไว้เลยเจ้า เวลาฝันก็ใส่น้ำผึ้งอย่างน้อย มะนาวหน่อย อยู่ใก้นี่จะเอาไปหื้อ มันเมืองฝางบุนี่เนาะ ฟังทุกต๋นเจ้า สาธุโมทนาเน่อ ฟังกับเสียงบ้านจะเปิ้นบ่โทร แล้วก็ส่งตั๋วแทนโทร โทร โทรแจ้งคนเฒ่า สาธุโมทนา เจ้า สาธุ สาธุเจ้า อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อย แม่น้อย เจ้า วันนี้โจคดี ได้ยินไก่ขัน ได้หันตะวันกับเปิ้นเน่อเจ้า วันพูกวันแน่ ป้อแม่แก่เฒ่า วันพูกต๋อนเจ๊า จักหันตะวัน ถ้าหากเวรกรรมมาตวยมาตัน บ่หันตะวันกับเปิ้นเน่อเจ้า ยายชอบธรรมะตี้อัน ตี้ธรรมตี้เป๋นกำสอนของพระพุทธเจ้านะเจ้าเนาะ ดีกว่าเป๋นเรื่องเป๋นเรื่อง ยายชอบอี้นะเจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า จากตี้ไหน จากหลังกาแม่สาว อำเภอแม่อายเจ้า โอ้ ขออันต้านพระครูเอาสูตรนี้ไปลองทดลองผ่อเจ้า ตี้ไหนตี้ไหนมันก็หายดีเจ้า บ่าแข้งโขงกับตับหมากเจ้า นี่เป๋นสูตรของตุ๊เจ้า เปิ้นบอกมาเมินเป๋น 20 ปี๋อะ ตับหมากอมเนี่ยนะ เจ้า เจ้า ตับหมากถ้าได้อันหนุ่มก็ซ้ำดีเจ้า ถ้าได้อันหนุ่มก็อันตี้เป๋นซ้อยเป๋นซ้อยตี้เปิ้นเอาใส่ขันตั้งนั่นน่ะ เอาล้างน้ำ แจ้น้ำ แล้วก็หื้อมันใก้หน่อย ก็มาอม ตึงอันแข้งโขมเจ้า สักสามแก่น ลื่นไปเรื่อยๆ อมแล้วก็ลื่นไปเรื่อยๆ เจ้า โอ้ สูตรนี้บ่ต้องไปซื้อยาขวด 70 80 อะเจ้า ดีขนาดเลย สูตรเจ้า มันตึงหายเนาะ มันจึงหายเจ้า อมไปเรื่อย ๆ สาธุ โมทนา หื้อกำลังใจ๋ต้านพระครูนะเจ้า ฟังนะเจ้า เมื่อตี 3 มาแล้วเจ้า หื้อกำลังใจ๋นะเจ้า นมัสก๋านเจ้า สาธุ เออ ได้สูตรยาแล้ว ศรัทธาญาติโยม เออ ตะก่อนก็เกยเกี้ยวนะ ตับหมากเนี่ย ศรัทธา แต่ต๋อนนั้นนี่ โอ้ เมื่อหลายปี๋แล้วเนาะ เมื่อโควิดบ่มาน่ะ ไปอินเดียน่ะ ศรัทธาญาติโยม ปิ๊กมามันไอ ไอได้เป๋น โอ้ เป๋นฮิมเดือนนะ ศรัทธา กิ๋นยาอะหยังก็จั้งบ่หาย เนี่ยก็มาหายกับตับหมากนี่นี่ แต่นี่มันก็บ่ใจ้ว่าไอนักเนาะ มันก็ไอเป๋นเตื้อ เออ แต่ต๋อนลุกอินเดียมาเมื่อ 2 ปี๋ 3 ปี๋ตี้แล้วนี่นี่ โอ้ ไอขนาดอะ ไอจ๋นบ่ฮู้จะว่าจาใดนะ ศรัทธา กิ๋นยาหมอยาหยังก็ตึงบ่หาย เออ มาหายกับอันตับหมากน่ะ เปิ้นหื้ออมตับหมาก เออ อมตับหมากกิ๋นไปมันก็หายนะ เออ มันก็หาย เออ เดี๋ยวจะไปเซาะมาอมก่อนนี่เนาะ มันก็บ่ใจ้ว่ามันไอนะ มันไอเป๋นเตื้อบ่ดาย ศรัทธาญาติโยม อ้าว ฮับสาย เจริญปอน ไหว้สาครับต้านพระครู ป้อหนาน ป้อหนาน นาน้อย ครับ ป้อหนานประเสริฐนั้น นาแดงน้อย เจ้าน่านครับ ติดต๋ามต้านพระครูเจ้า ตั้งแต่กว่าเสื้อผ้านี่มันครับ ตั้งแต่แต่เจ๊าแล้วนี่เนาะ ครับ ครับ ชัดเจนดีเนาะ เทศน์ก็ม่วน มีสาระประโยชน์ดีครับ โอ้ ฟังแล้วมันนึกมาคิดนะ อันมันก็ มันคืออันเนาะ ศีลเอาธรรมเป๋นหลัก จะตึงเจริญดีนะครับเนาะ อันเปิ้นนำธรรมน้ำใจ๋มาเลยนะเนาะพระครู นั่นน่ะกะ เอาธรรมะเป๋นตี้จ้างตึงม่วนใจ๋นา ครับ ครับ มันบ่ได้คิดอัน เฮาคิดแต่ศีลแต่ธรรมแต่บุญทั้งนั้นนะครับ ขอหื้ออันต้านครูฮักษาภาพดีๆ นะครับเน้อ สาธุโมทนา อ้าว ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวลาก็ไล่หลังมาแล้ว เวลาไล่หลังมาบ่ปอก็ โอ้ เสียงจะหายไปตวยเวลานี่ ศรัทธาญาติโยม เสียงก็จะหายไปตวย เวลาก็ไล่มา เสียงก็จะหายไปกับเวลาไล่ เอา จะสรุปสายก่อนเนาะ ศรัทธาญาติโยม สรุปสายก่อนก็สายตี้นึ่ง จากโยมแม่ถ้ำตับเตา อำเภอไชยปราการ อำเภอฝางเนาะ ก็อยู่ก้ำกึ่งกั๋นหั้นน่ะเนาะ ถ้ำตับเตา สายตี้สองจากแม่อุ๊ยอิน อำเภอสะเมิง นี่ก็ฟังเป๋นประจ๋ำอยู่ สายตี้สามจากป้อน้อยบุญปั๋น เมืองฝาง นี่ก็ฟังเป๋นประจ๋ำ สายตี้สี่จากแม่ดารา หนองแฝกสารภี สายตี้ห้าจากคุณโยมดอยน้อยสันทราย สายตี้หกจากแม่สุขแก้ว บ้านศรีเตี้ย ศิลาพร อำเภอบ้านโฮ่ง สายตี้เจ็ดจากหนองไคร้ หนองตอง ลายนี่บ่ได้ สายตี้แปดจากดอยสะเก็ด เด็ดสะกอย ดอยสะเก็ดเนาะ สายตี้เก้าจากแม่ศรีพันธุ์ ป่าไม้แดง ดอยสะเก็ด สายตี้ 10 จากแม่สายทอง ห้วยกาญ บ้านโฮ่ง สายตี้ 11 จากโยมป้อบ้านปวง อำเภอตุ้งหัวจ๊าง โอ้ ถ้ามีขิงก็จะส่งหื้อต้านอาจ๋ารย์เน่อ ก็สาธุอนุโมทนาเน่อ สายตี้ 12 จากแม่จันเรือนใส เวียงต้ากาน สันป่าตอง สายตี้ 13 จากบ้านนันตาราม เมืองฝาง สายตี้ 14 จากแม่น้อยกาดนัด อันนี้ชอบธรรมเป๋นผูกเป๋นผูก มันจบดี แล้วก็เป๋นน้ำธรรมกำสอนพระเจ้า หลวงแม่ตึงชอบ แต่เอี้ยก็สลับสับเปลี่ยนกั๋นไปเนาะ สายตี้ 15 จากหลังกาดแม่สาว โยมแม่ก็บอกสูตรเด็ด เออ ในก๋านฮักษาอันเสียง ฮักษาไอ บ่าแข้งขมกับตับหมาก โอ้ ตับหมากนี่ยังปอแควนกั๋นเนาะ บ่าแข้งขมนี่ก็ได้ โอ้ กึ๊ดยากตี้จะอัน อยากจะอมมาได้ สายตี้ 16 จากป้อหนานประเสริฐ นาแดงนาน้อย จังหวัดน่าน ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตลอดเถิงศรัทธาญาติโยมตี้มาเข้าชมในก๋านไลฟ์สดตางเฟซบุ๊ก ก็สาธุอนุโมทนา กับศรัทธาญาติโยมตี้เข้ามาในก๋านฟังตางเฟซบุ๊กก็ดี ฟังตางอินเทอร์เน็ตก็ดี ฟังตางสถานีวิทยุหลายคลื่นหลายเสียงก็ดี ก็สาธุอนุโมทนากับทุกท่านทุกคนตวยเน่อ ตี้โทรมาแจ้งผลก๋านฮับฟัง ตี้ลุกเจ๊ามา ก็ยังเป๋นโก้เป๋นกีมกั๋นเนาะ ศรัทธาญาติโยม เอาละเนาะ เวล่ำเวลาก็ไล่มา เสียงอาตมาก็จะหายไปติ๊กๆ นี่ ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไปก่อนเนาะ รายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยอาตมาภาพพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามสันมณะ อำเภอเมือง จังหวัดละปูน ก็จะขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมพุทธบริษัทตังหลายไว้ก่อนเนาะ วันพุธหน้าหากว่าบ่ติดธุระบ่ติดกิจนิมนต์ตางใดก็ตึงจะมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้ก่อน ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง